ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ, ᱢᱮᱱᱫᱚ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱵᱮᱜᱽ ᱫᱚᱠᱟᱱ ᱨᱮ ᱟᱪᱠᱟ ᱜᱮ ᱥᱮᱸᱜᱮᱞ ᱞᱟᱜᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱛᱤᱠᱤᱱ 12 ᱵᱟᱡᱟᱜ ᱚᱠᱛᱮ ᱚᱸᱰᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱨᱮᱱᱟᱜ ᱯᱩᱱᱭᱟ ᱤᱧᱡᱤᱱ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱟᱰᱮ ᱯᱟᱥᱮ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱫᱚᱠᱟᱱ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱸᱰᱮ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱫᱚ, ᱢᱮᱱᱫᱚ ᱫᱚᱠᱟᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱥᱮᱸᱜᱮᱞ ᱞᱟᱜᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱫᱚ ᱚᱱᱟ ᱴᱷᱟᱶ ᱠᱷᱚᱱ ᱠᱚ ᱧᱤᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱠᱤᱪᱷᱩ ᱦᱚᱲ, ᱢᱮᱱᱫᱚ ᱡᱟᱦᱟᱸ ᱵᱮᱜᱽ ᱫᱚᱠᱟᱱ ᱨᱮ ᱥᱮᱸᱜᱮᱞ ᱞᱟᱜᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱸᱰᱮ ᱫᱚ ᱠᱤᱪᱷᱩ ᱦᱚᱲ ᱠᱚ ᱛᱟᱦᱮᱸ ᱞᱮᱱ ᱜᱮᱭᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱵᱟᱧᱪᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱟᱹᱰᱤ ᱛᱮᱫ ᱜᱮ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱯᱩᱞᱤᱥ ᱥᱟᱶᱛᱮ ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱟᱹᱰᱤ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱥᱟᱶᱛᱮ ᱚᱱᱟ ᱦᱟᱞᱚᱛ ᱥᱩᱫᱷᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱱᱤᱛ ᱨᱮᱦᱚᱸ ᱪᱷᱩᱴᱟᱹᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱱᱤᱛ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱦᱚᱸ ᱪᱮᱫ ᱟᱯᱰᱮᱴ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱥᱟᱢᱮᱞᱟ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱲᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ ᱦᱟᱣᱲᱟ ᱠᱷᱚᱱ ᱯᱨᱚᱥᱮᱱᱡᱤᱛ ᱚᱫᱷᱤᱠᱟᱨᱤ᱾ প্রসেনজিৎ, এই মুহূর্তের কি আপডেট রয়েছে? পরিস্থিতি কি? ᱴᱮᱠᱱᱤᱠᱮᱞ ᱤᱥᱩ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱡᱚᱯᱲᱟᱣ ᱵᱟᱝ ᱜᱟᱱᱚᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱮᱜᱽ ᱫᱚᱠᱟᱱ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱚᱸᱰᱮ ᱟᱪᱠᱟ ᱜᱮ ᱥᱮᱸᱜᱮᱞ ᱫᱷᱚᱨᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱮᱸᱜᱮᱞ ᱫᱷᱚᱨᱟᱣ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ, ᱢᱮᱱᱫᱚ ᱟᱰᱮᱯᱟᱥᱮ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱠᱚ ᱵᱚᱛᱚᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱯᱩᱭᱞᱩ ᱫᱚ ᱚᱸᱰᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱵᱟᱨᱭᱟ ᱤᱧᱡᱤᱱ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱛᱟᱭᱚᱢ ᱛᱮ ᱟᱨᱦᱚᱸ ᱵᱟᱨᱭᱟ ᱤᱧᱡᱤᱱ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱴᱳᱴᱟᱞ ᱯᱩᱱᱭᱟ ᱤᱧᱡᱤᱱ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱚᱸᱰᱮ ᱥᱮᱸᱜᱮᱞ ᱤᱬᱤᱡ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱯᱩᱞᱤᱥ ᱦᱚᱸ ᱟᱹᱰᱤ ᱛᱮᱫ ᱜᱮ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱚᱸᱰᱮᱱᱟᱜ ᱦᱟᱞᱚᱛ ᱠᱤᱪᱷᱩ ᱨᱮᱦᱚᱸ ᱥᱩᱫᱷᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱥᱟᱶᱛᱮ ᱚᱸᱰᱮ ᱡᱟᱦᱟᱸ ᱤᱞᱮᱠᱴᱨᱤᱥᱤᱴᱤ ᱨᱮᱱᱟᱜ ᱥᱟᱯᱞᱟᱭ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱚᱱᱟ ᱦᱚᱸᱠᱚ ᱵᱚᱱᱫ ᱟᱠᱟᱫᱟ, ᱡᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱ ᱵᱟᱹᱲᱛᱤ ᱦᱟᱞᱚᱛ ᱟᱞᱚ ᱵᱟᱹᱲᱤᱡᱚᱜ ᱢᱟ᱾ ᱟᱨᱦᱚᱸ ᱢᱤᱫ ᱫᱷᱟᱣ ᱱᱚᱣᱟ ᱠᱚ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱯᱰᱮᱴ ᱵᱟᱲᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱫᱚᱦᱲᱟ ᱫᱷᱟᱣ ᱛᱮ ᱯᱨᱚᱥᱮᱱᱡᱤᱛ ᱴᱷᱮᱱᱤᱧ ᱪᱟᱞᱟᱜᱼᱟ᱾ প্রসেনজিৎ, এই মুহূর্তে আপডেট কি রয়েছে? দেখো, এখনো পর্যন্ত খুকুমণি বলে রাখি যে আপডেটটা রয়েছে যে প্রায় ছটি ইঞ্জিনের সামর্থ্য নিয়ে আগুন নিয়ন্ত্রণে আনে এবং আগুন নিয়ন্ত্রণে আনতে গেলে প্রচুর বেগ পেতে হয়। ঘটনাস্থলে হাওড়া সিটি পুলিশের বিশাল পুলিশ বাহিনী সেখানে মোতায়েন করা হয়, যেহেতু পাশে একটি পাশে যেহেতু একটি বড় নামী কোম্পানির একটি শপিং মল থাকার জন্য সেখানে প্রচুর মানুষ ঢুকেছিল এবং সেখান থেকে বার করে তাদেরকে রেস্কিউ করা হয়েছে এবং যে বিল্ডিং এ আগুন লাগে তার ছাদের উপরে প্রচুর দাহ্য পদার্থ মজুত করা ছিল এবং সেই দাহ্য পদার্থ সরানো হয় পুলিশের প্রশাসনের উদ্যোগে এবং তার সঙ্গে যুদ্ধকালীন তৎপরতার সঙ্গে র‍্যাডার নিয়ে এসে প্রতি মানুষকে বাইরে বার করে নিয়ে আসে, এলাকা পুরোপুরি জনশূন্য করে দেওয়া হয় এবং প্রত্যেকটা মানুষের কাছ থেকে এলাকার মানুষরা উত্তপ্ত হয়ে পড়ে, কারণ যে এলাকায় বেশ কিছুক্ষণ ধরে ইলেকট্রিসিটি পুরোপুরি ভাবে বন্ধ করে দেওয়া হয়েছে এবং যে ফায়ার আধিকারিকদের কাছ থেকে যেভাবে ঘটনাটা জানা গেছে যে সেই ফায়ার আধিকারিকরা জানাচ্ছে যে ইলেকট্রিকের শর্ট সার্কিটেই আগুন লেগেছে, প্রায় কোটি টাকার ওপর সম্পত্তি নষ্ট হয়েছে এবং বিশাল দাহ্য পদার্থ থাকার কারণে আগুনের বেগ পেতে নিয়ন্ত্রণে আনতে বেশ কিছুক্ষণ ধরে পকেট ফায়ার হয়ে থাকে এবং সেগুলোকে নেভাতে গেলে প্রচুর সময় লাগে, প্রায় 4 ঘন্টার অধিক সময় লাগে ফায়ার আধিকারিকরা এবং যুদ্ধকালীন তৎপরতার সঙ্গে সেখানে আগুন নিয়ন্ত্রণে আনার চেষ্টা চালায় এবং যথারীতি ভাবে এলাকার প্রাক্তন কাউন্সিলর সেখানে গিয়ে পৌঁছায় এবং পরিস্থিতি সামাল দিতে তিনি উদ্যোগ হন এবং নিজেই হেলমেট পরেই ঘটনাস্থলে পৌঁছায় এবং গিয়ে যথারীতি ভাবে সেখানকার প্রতিটা মানুষকে বার করে নিয়ে আসে রাস্তায় এবং তাদেরকে পরিস্থিতি সামাল দিতে লাগে, তাদের সঙ্গে সহযোগিতা করে এবং বড় ভূমিকা নিভিয়েছে পুলিশ আধিকারিক এবং হাওড়া থানা সিটি পুলিশ, বিশাল পুলিশ বাহিনী গিয়ে রাস্তা ডিভাইডেড করে দেওয়া হয় যাতে করে ওই এলাকাতে কোনো রকম কোনো মানুষ যাতে যাতায়াত না করতে পারে। যেহেতু ব্যস্ততম দিন আজকে সোমবার, সেই কারণে কিন্তু বিশাল সমস্যার সম্মুখীন হতে হয় সাধারণ মানুষকে। যেহেতু ওই রাস্তার ওপরে পড়ে, পরিস্থিতি সামাল দিতে বেশ কিছুক্ষণ ধরে মানুষ এদিক ওদিক ভিড় করতে, জমা করতে থাকে। তখন পরিস্থিতিকে সামাল দিতে পুলিশ তাদেরকে যুদ্ধকালীন তৎপরতার সঙ্গে পরিস্থিতি সামাল দেওয়া হয় এবং ঘটনাস্থলে এখনো পর্যন্ত থমথমে পরিবেশ রয়েছে। যেহেতু যেহেতু ইলেকট্রিকে শর্ট সার্কিটে আগুনটা লেগেছে এবং ক্ষয়ক্ষতির পরিমাণ প্রায় লক্ষাধিক টাকার আনুমানিকভাবে জানা গেছে। এখনো পরিস্থিতির ওপর নজর রয়েছে এবং তার সঙ্গে ফায়ার আধিকারিকরা রীতিমতন আগুন নিয়ন্ত্রণের বেগ পেতে এবং যে ব্যাগ কারখানাটি ছিল, দোকানটি, তার মালিকের সঙ্গে কথাবার্তা বলছেন এবং তাদের সঙ্গে যথারীতি ভাবে ক্ষয়ক্ষতির পরিমাণ জেনে প্রায় লক্ষাধিক টাকার অধিক জানা গেছে এবং ইলেকট্রিকে শর্ট সার্কিটেই আগুন লেগেছে বলে প্রাথমিকভাবে মনে করছে। প্রসেনজিৎ, যাদেরকে উদ্ধার করা হয়েছে তারা কি অক্ষত? হ্যাঁ, একেবারে। দেখো, ওখানে কোনো অগ্নিসংযোগে কেউ আহত বা কিছুই ঘটনা ঘটেনি। যারা 30 জন শ্রমিক কাজ করছিল, তাদেরকে যুদ্ধকালীন তৎপরতার সঙ্গে তাদের বাইরে বেরিয়ে যায় এবং ফায়ার আধিকারিককে খবর দেয় তারা নিজেরাই, এবং নিজেরা বালতি দিয়ে আগুন নেভানোর চেষ্টা করে বেশ কিছুক্ষণ ধরে, কিন্তু আগুনের যে বিভীষিকা এতটাই তীব্রতা হয়ে পড়ে, তাতে কিন্তু একটা সমস্যার সম্মুখীন হতে পারে। পরে প্রথমে দুটো ইঞ্জিন, তারপরে আরো চারটে ইঞ্জিন, এলাকার মানুষ সহযোগিতায় হাত বাড়ায় এবং যুদ্ধকালীন তৎপরতার সঙ্গে আগুন নিয়ন্ত্রণে আনে। এবং এখনো পর্যন্ত যেটা জানা যাচ্ছে যে ক্ষয়ক্ষতির পরিমাণটা লক্ষাধিক টাকার বেশিও হতে পারে, প্রাথমিকভাবে মনে করছে খুকুমনি। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱛᱚᱢᱟᱭ ᱯᱨᱚᱥᱮᱱᱡᱤᱛ᱾ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱠᱮᱜᱼᱟ, ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱮᱜᱽ ᱫᱚᱠᱟᱱ ᱨᱮ ᱥᱮᱸᱜᱮᱞ ᱞᱟᱜᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱦᱟᱞᱚᱛ ᱫᱚ ᱥᱩᱫᱷᱟᱹᱨ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱫᱚ ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱨᱮᱱᱟᱜ ᱯᱩᱭᱞᱩ ᱵᱟᱨᱭᱟ ᱤᱧᱡᱤᱱ ᱪᱟᱞᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱ ᱚᱠᱛᱚ ᱥᱮᱸᱜᱮᱞ ᱫᱚ ᱤᱬᱤᱡ ᱵᱟᱝ ᱠᱚ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱛᱟᱭᱚᱢ ᱛᱮ ᱟᱨᱦᱚᱸ ᱯᱩᱱᱭᱟ ᱤᱧᱡᱤᱱ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱴᱳᱴᱟᱞ ᱪᱷᱚᱴᱟ ᱤᱧᱡᱤᱱ ᱢᱮᱥᱟ ᱠᱟᱛᱮ ᱚᱱᱟ ᱥᱮᱸᱜᱮᱞ ᱫᱚᱠᱚ ᱤᱬᱤᱡ ᱪᱟᱵᱟ ᱟᱠᱟᱫᱟ᱾ ᱥᱟᱶᱛᱮ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱠᱟᱹᱣᱰᱤ ᱨᱮᱱᱟᱜ ᱦᱟᱹᱱ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱯᱨᱚᱥᱮᱱᱡᱤᱛ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱭ ᱞᱟᱹᱭ ᱠᱮᱫᱟ ᱡᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱯᱷᱟᱭᱟᱨ ᱵᱨᱤᱜᱮᱰ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱯᱩᱞᱤᱥ ᱩᱱᱠᱩᱣᱟᱜ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱟᱴᱚᱠ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱚᱱᱟ ᱫᱚᱠᱟᱱ ᱨᱮ, ᱩᱱᱠᱩ ᱫᱚᱠᱚ ᱩᱫᱷᱟᱹᱨ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱟᱨ ᱩᱱᱠᱩᱣᱟᱜ ᱦᱟᱹᱱ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱚ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱵᱟᱰᱟᱭ ᱟᱠᱟᱱᱟ᱾